มื้อนี้ต้มน้ำหวานอีกละ คือเป็นสีงามๆ เหรอ พุ้น เพิ่นสิอยากหัว เห็นบ่ ถ่าอยู่พุ้น หันหน้านี่เด้บัด แต่เฮาตวงหั่นล่ะ ย้อนจักหน่อยก็ด่ามันเด้บัดนี้ คิด ตัดสิน การฝึกสมาธิ เมื่อเฮาเริ่มทำสมาธิ การรายล้อมด้วยอดีตก็สิเกิดขึ้น เมื่อจิตสงบ หลายๆ คนก็สิกังวลเรื่องอดีตและอนาคต นั่นแหละสิ่งที่เกิดขึ้น บัดนี้ก็สิเข้าใจว่าตัวเองบ่มีสมาธิ ถ้าบ่มีสมาธิมันบ่เห็นสิ่งที่มันคิดวนขึ้นมาดอก มันต้องมีสมาธิแล้วมันจั่งเห็น แต่ว่าในสมาธินั้นบ่แม่นขั้นว่าลึกล้ำ และหลายๆ คนก็ทำความเข้าใจในคำว่าสมาธินั้นผิดไป สมาธินี่จะต้องดับพึบ บ่เห็นหยังเลย บ่รู้หยังเลย นี่คือความหมายที่ทุกคนบ่เข้าใจคำว่าสมาธิ สมาธินี่ต้องสงบแบบบ่เห็นหยัง บ่ฮู้จักหยัง อันนั้นมันเลยเป็นการยาก แล้วก็คิดว่าเป็นเรื่องยาก เมื่อจิตมันตั้งมั่นในขณิกะ ความคิดทั้งหลายสิเกิดขึ้น หาเหตุผล หาคำตอบ สงสัย หวาดกลัว หลายๆ อย่างที่คิดคาดคะเนล่วงหน้าเอาไว้เบิด ที่จริงก็คือความสงบในขั้นต้นมันก็สงบแล้วเด้ มันจั่งเห็น เห็นหยัง เห็นสิ่งที่เจ้าของกังวล เห็นสิ่งที่เจ้าของเป็นทุกข์ในอดีตมั่ง อนาคตมั่ง เนี่ย เป็นทุกข์อยู่อันนั้นแหละ กังวลกับอันนั้นแหละ นิวรณ์กับอันนั้นแหละ นั่นแหละจึงว่าเริ่มต้นของการทำสมาธิของทุกๆ คน ที่จริงมันก็มีความสงบในขณะต้นแรกมันแล้ว แต่ว่าเฮาก็กังวลเรื่องใด กังวลเรื่องผลของสมาธิ คืออยากสงบแบบดับพึบ แบบบ่เห็นหยังเลยเนี่ย แบบบ่รู้เรื่องหยังเลย ตามที่ได้ยินได้ฟังมา คาดคะเนล่วงหน้าก่อนเบิด ก่อนทุกสิ่งทุกอย่างที่สิเกิด คือคนสิเดินทางมาปฏิบัติธรรมในวัดนี่แหละ มีค่าใช้จ่ายไหม สะดวกไหม สบายไหม นี่มันสิคิดไปจั่งซี้เด้ มีห้องน้ำไหม เนี่ย ต้องอันนั้นมั่ง อันนี้มั่ง อย่างไร นี่คือความกังวลล่วงหน้าของแต่ละคน ยิ่งประเภทหลับตาพึบ เอาละบาดนี้ มันสิถูกรายล้อมด้วยอดีตกับอนาคต คิดไปเรื่องนั้นเรื่องนี้ ก็เลยว่าเจ้าของบ่สงบ แท้ที่จริงก็คือว่าถ้าบ่สงบมันบ่เห็นดอก ความคิดที่เฮ็ดให้เฮาทุกข์เนี่ย สงบแล้วในขณิกะ ในขณะเริ่มต้นที่สิตั้งใจนั่นแหละ ตั้งใจนั่นแหละ ถ้าตั้งใจแล้ว ในอันดับต้นแรกที่เรียกว่าขณิกะสมาธินั่นน่ะ มีความสงบแล้ว ถ้าบ่สงบบ่ฮู้จักดอก ความบ่สงบ ความที่บ่เข้าใจว่าสมาธิเป็นจั่งใด ให้คิดเบิ่งในการก่อนที่พวกเฮาเองบ่ทันได้หันหน้าเข้ามาเริ่มต้นทำสมาธิ ตั้งแต่ตื่นขึ้น คิดหาผู้นั้น คิดหาผู้นี้ คิดหาเงิน คิดหาความร่ำรวย คิดหาความสุขสะดวกสบาย มื้ออื่นไปหาผู้นั้น มื้ออื่นมาหาผู้นี้ แบบนั้นแบบนี้ คิดถึงบุคคลที่รัก คิดถึงบุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด คิดถึงทรัพย์สมบัติที่รักและที่เกลียด ที่เกลียดก็มีเด้ เป็นจั่งใด ขนาดว่าได้ทรัพย์สมบัติ บ่พอใจพ่อแม่ปันนาให้ บ่ถืกใจกู นั่นแหละเอิ้นว่าสมบัติที่เกลียด บ่พอใจปันงัวปันควายให้ บ่ถืกใจกู เฮาก็เคยเป็นเด้ แต่เป็นเด็กน้อยพุ้นละ เขาเจ้าปันควายให้ ควายตัวนั้นขี้ร้าย ขี้ร้าย บ่เอา เบิ่งดูหั่น แต่ขนาดเขาเอาไปขี่ยังสูนว่าซั่น บ่ขี่ฮอดมันแหม นั่นน่ะก็มีเด้ นั่นแหละ ทรัพย์สมบัติที่เกลียด ทรัพย์สมบัติที่ได้มาแบบไม่พอใจ เบิ่งดู มันขี้ร้าย แล้วก็บ่ให้ผู้อื่นไปใกล้มันพร้อม มันมีเบิดเด้ มาคิดเบิ่งแล้ว โอ้ย อันนี้แหละเอิ้นว่า บ่ฮู้จักเลยว่าเจ้าของกำลังหลงอยู่ในโลกแห่งมายาสาไถ โลกแห่งอารมณ์ โลกแห่งความรู้สึกที่พอใจและบ่พอใจ นี่มีอยู่เท่านี้หนึ่ง แต่ว่าความรู้สึกอันเป็นอุเบกขา บ่เคยพบ บ่เคยพ้อ บ่เคยเห็น นั่นแหละ ขนาดเอาไปขี่มันยังจ่มยังด่ามันทั้งตีมันเด้ พญาสิน เจ้าเป็นคือข่อยบ่ ทรัพย์สมบัติที่บ่พอใจอยู่เด้อ ย่าเพิ่นปันควายให้ แต่ว่าควายตัวนั้นมันขี้ร้าย เฮาบ่มัก รู้จักบ่ ขนาดบางหันขี้ตมโพ แบบคนก็ย่างไปบ่ได้ เขาเอาไปขี่ควายตัวนั้น ยังเครียดเบิ่งดูหั่น เครียดว่ามันขี้ร้าย เบิ่งดูหั่น ทั้งขี่ทั้งด่ามันทั้งตีมันเด้ มันธรรมดาบ่ นั่นแหละ คิดถึงตอนที่เฮาบ่ทันได้มีความสงบ แต่ละคน แต่ละคนอย่ากังวลก่อนเหตุที่สิเกิด คือพวกสิเดินทางมาปฏิบัติจั่งซี้ก็มาโลด ลองมาเบิ่งให้มันเห็นซะก่อน นั่นเป็นเรื่องความเหนี่ยวรั้งของอดีตและอนาคตทั้งเบิดเด้ ที่ว่าสิมานี่ โอ้ย มีมุ้งบ่นอ มีกุฏิให้พักบ่นอ อยู่กินจั่งใด ลำบากบ่นอ มีห้องน้ำบ่นอ นี่นะ เนี่ย เป็นจั่งซั้น นั่นเป็นเรื่องของตัณหาและอุปาทานเลย ความอยากได้ดังใจ อุปาทานความยึดในความสะดวกและสบาย ย้านแต่เจ้าของลำบากนั่นเอง ก็เลยคิดไปปรุงแต่งไปหลายอันหลายอย่าง ขนาดก่อนที่สิมาเด้ ก่อนที่สินั่ง ก่อนที่สิถึงความสงบอีหลีอีก ก็อีกแบบหนึ่งอีกเด้ นั่นแหละ อดีต อนาคต หมุน ยิ่งหลับตายิ่งหลาย หลับตานี่หังหลาย แล้วพวกเฮาจึงมีทั้งสองอย่างบ่นี่ การทำสมาธิของเฮาจึงมีสองแบบ ทั้งหลับตา ทั้งมืนตา มืนตานี่ได้ทุกแบบทุกอย่าง ทุกลักษณะท่าทางพร้อม เพราะเฮาสิหมายเอาจิตตั้งมั่นในความสงบ อันเป็นอุเบกขาต่างหาก เฮาบ่ได้เอาท่าทางเด้ หลายคนที่ว่าพอแต่หลับตาลง โอ้ย จักแม่นคิดเรื่องใดเป็นเรื่องใด นั่น ก็เลยว่าเจ้าของบ่สงบ เนาะ นั่นแหละมันสงบ สงบในขั้นต้น มันเห็นความคิดที่สับสนวุ่นวายในความอยากได้ อยากดี อยากมี อยากเป็น ถ้าบ่สงบมันบ่เห็นเด้ ฟังดีๆ เด้อ ทำความเข้าใจให้ดีๆ ตั้งแต่กี้เฮาบ่คาดคิดเลยว่าเฮาสิมาเห็นความคิดแบบนี้ เป็นทุกข์ เป็นความเร่าร้อน เป็นความกังวลกับความคิดแบบนี้ มีแต่คิดอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ คิดเบิ่งโลด ตั้งแต่บ่ทันได้มาฟังธรรมอันนี้นั่นน่ะ บัดนี้คิดย้อนหลังไป อุ้ย มันแม่นความเพิ่นเนี่ย แม่นหรือบ่แม่นล่ะ ตื่นมาปั๊บนี่ คิดหาผู้นั้น คิดหาผู้นี้ คิดหาคนเป็นตาซังแน่ คนเป็นตาฮักแน่ บุคคลที่รัก บุคคลที่เกลียดนั่นแหละ ปู่ย่าตายายเป็นบุคคลที่รัก ผัวเมียผู้ทรงผู้สาวเป็นบุคคลที่รัก คนที่ได้ขัดความรู้สึกของเจ้าของเป็นบุคคลที่เกลียด เข้าใจว่าจั่งซี้ แล้วแต่ละมื้อแต่ละเว็นสิคิดอยู่จั่งซั้นน่ะ จนเท่านอนหลับ บ่ฮู้เด้ว่าภพชาติเกิดดับ เกิดดับ เกิดดับอยู่ซั่นเท่าใด บ่ฮู้ อารมณ์นั่นแหละเป็นตัวบอกภพ แต่ว่าตะกี้เฮาบ่ฮู้ บัดนี้เฮาเริ่มรู้ รู้แล้ว สงบละ จั่งรู้จักว่า สงบ เพื่อสงบนี่ปราศจากความปรุงแต่งแสวงหาต่างๆ แต่ว่ามันก็เห็นความปรุงแต่ง เลยเอิ้นว่าเริ่มจับส้นจับเงื่อนมันได้แล้ว เริ่มถึงความสงบอันแท้ละ คือสงบจากความคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าพอตานั่งหลับตาลงปุ๊บ มันสิเห็นความคิดปรุงแต่งในการแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น ในอารมณ์นั้น ก็เลยว่าทุกคนอาจจะงงก็ได้คำเว้านี่เนาะ ถ้ามันบ่สงบ นี่เรียกว่าโดยปัญญาเด้นี่บัดนี้ เริ่มเห็น เริ่มมีสติแล้ว เริ่มแยกแยะแล้ว เอิ้นว่าสติกับปัญญาอันเดียวกันนั่นแหละ เริ่มมีสติแล้วก็แยกแยะออกมาแล้ว แยกแยะออกมาว่าทุกข์ร้อนไปแบบนั้น ทุกข์ร้อนไปแบบนี้ เพิ่นก็หาวิธีว่าเฮ็ดจั่งใดสิดับทุกข์กังวลเร่าร้อนแบบนี้ได้น้อนี่ เพิ่นก็เลยว่าพุทโธเด้อ ถ้าพุทโธ จับลมหายใจ แล้วก็พุทโธ พุทโธ มันก็อยู่ได้แต่สองสามคำเท่านั้นแหละ ไปอีกแล้ว นั่น นั่นแหละ เฮาจึงมีการฝึก ทั้งหลับตาและลืมตา มาได้ทั้งสองแบบนั่นแหละ แล้วก็ได้เบิดทุกลักษณะท่าทางพร้อม เฮาบ่ได้จำกัดในการว่าต้องนั่งหลับตาอย่างเดียว คนเข้าใจว่าสมาธินี่ต้องนั่งหลับตา แล้วเพิ่นเดินจงกรมเดินเฮ็ดหยังซั่น แต่ว่ามันเดินสมาธิเนาะ เดินหาความตั้งมั่นในความสงบอันเป็นอุเบกขานั่นเอง ก็เดินสมาธินั่นแหละ ยืนสมาธิ เดินสมาธิ นั่งสมาธิเนี่ย บัดนี้ เดินจงกรมมันบ่ได้หลับตาเด้ล่ะ เนาะ บ่แม่นหลวงพี่ดง เดินจงกรมหลับตา เพิ่นสิทดลองความจำเพิ่นนั่นแหละ ทดลองเบิ่งว่าเท่านั้นก้าว เท่านี้ก้าว จั่งเลี้ยวซ้ายเลี้ยวขวาหั้นนะ เพิ่นเลยทดลองของเพิ่นเอง อยากให้ทุกคนเข้าใจความหมาย จุดสูงสุดของแต่ละคน แต่ละคนนั่นน่ะ คือจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา คือบ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจ และวิธีการที่สิให้เข้าถึงความสงบ ก็เลยมีวิธีการโดยนั่งหลับตามั่ง เดินจงกรมมั่ง สวดมนต์ไหว้พระมั่ง ฟังธรรมะมั่ง เพื่อสิเห็นสิ่งที่ไหลไปของความคิด ความคิดทั้งหลาย เมื่อเฮาคิดถึงอดีต ย่อมมีความรู้สึกในความที่พอใจมั่ง คิดถึงผู้นั้น คิดฮอดผู้นี้ อยากอยู่ใกล้มั่ง อยากเฮ็ดนั่นเฮ็ดนี่ให้มั่ง โอ้ย ถ้ากูมีโอกาส กูสิจั่งซั้นจั่งซี้มั่ง เนี่ย เลยเป็นอดีตกับอนาคตหมุนวนอยู่จั่งซั้น ที่จริงเฮาสงบ สงบแล้วเด้ เฮาจั่งเห็นสิ่งเหล่านี้ โดยเบื้องต้น บาดนี้เฮาสิเฮ็ดจั่งใด เฮาสิควบคุมได้ เนี่ย มันเลยเกิดกลายเป็นว่าอุปจารสมาธิ สิ่งที่มาขัดขวางบ่ให้ถึงความสงบก็มีอีก ก็คือสิ่งที่เฮาอยากให้มันเป็นไปได้ดังใจนี่เอง บัดเฮาสิเฮ็ดจั่งใด เฮาสิพ้นจากสิ่งเหล่านี้ได้ จึงมีวิธีการที่ให้ถึงความสงบอันสูงสุด ก็คือการจับลมหายใจนี่แหละ ความสงบบ่อาจสามารถละได้ด้วยความคิดเด้ นะ บ่อาจสามารถละด้วยความคิด ความสงบจริงๆ ล่ะ ละได้ด้วยวิธีการอยู่กับลมหายใจให้ได้ แนบเนียนเข้าเป็นหนึ่งเดียวกัน เหลือเฉพาะลมซะด้วยซ้ำไป นะ เฮาจั่งสิเห็นบัดนี้ บัดนี้เฮาสิมีสติในการเปรียบเทียบและแยกแยะออก โอ้ อันนี้เป็นอันนี้ อันนี้เป็นอันนี้ บัดนี้ บัดนี้ สมมุติว่า เฮาสิเข้ามาทำความเห็นจริง รู้แจ้งเห็นจริงตามความเป็นจริง เรื่องของร่างกาย กายนี่บ่เป็นของเฮา กายนี่เฮ็ดจั่งใดก็ซ่าง มีความเจ็บปวดป่วยเป็นธรรมดา บ่เป็นไปโดยอำนาจใจ นี่เอิ้นว่าวิปัสสนาแล้วบัดนี้ คือการพิจารณาหาความจริงเด้ เมื่อให้เห็นความจริงแล้ว เมื่อเห็นความจริงลงแบบแนบเนียนสนิทแล้ว มันป่วย มันไข้ มันนั่นนี่ มันบังคับบ่ได้ มันบ่เป็นของเฮา สุดท้ายมันก็ต้องตาย ผู้ใดผู้ใดเฮาก็เห็นคนตายทั้งเบิดมาแล้ว ยังแต่โตเฮาเองบ่ทันตาย แต่ว่าเฮาสิเฮ็ดจั่งใด เฮาสิยอมรับมันได้แบบแนบเนียนสนิทลงไปเลย แบบบ่ขัดบ่แย้ง บ่ฟัดบ่ฝืนเลย ลงใจที่สุด นั่นแหละ เลยว่าอันนี้เป็นสงบด้วยสติ สงบด้วยปัญญาเด้ มันเป็นแบบนี้นี่เอง นี่ต่างหากความสงบแท้ๆ มันน่ะ บ่แม่นความสงบโดยการนั่งแล้วบ่เห็นหยัง บ่รู้หยัง แบบดับปึ๊บ แบบเงียบไปเลย บ่แม่นแบบนั้นเด้ ที่หลายๆ คนเวลามานั่งหลับตาทำสมาธิที่ว่านั่นน่ะ เขาเฮ็ดโป่งๆ เป่งๆ แล้วคิดออกไปเด้ อุ้ย อยากไล่เด้ จักยามใดสิเซา แม่นบ่ หมาเห่า งงๆ เงงๆ ก็คิดไปนำหมาล่ะ นั่น บ่ได้ฮู้เด้ว่าควรขจัดสิ่งเหล่านั้นแบบใด เพราะมีความเข้าใจว่าสงบต้องบ่ฮู้ยินหยัง ต้องบ่เห็นหยังพร้อม ต้องบ่ฮู้ยิน ต้องดับ ต้องเงียบแบบพึบ จักสิว่าเลยว่าแบบพึบ เพราะคนบ่เคยพึบนำเฮาจักเทื่อ เฮามีแต่ว่าพึบ คนบ่เคยเข้าถึงฌานสี่จักเทื่อล่ะ เฮาก็เลยเว้าตามที่เฮาเป็นนี่แหล้ว แบบพึบคือเฮานี่ แต่ว่าตั้งแต่พวกนั้นบ่ทันเคยพึบจักเทื่อนี่นะเนาะ เนาะป๋า บ่พึบจักเทื่อ มีแต่พับ ดับพึบนี่บ่มี มีแต่พับ ศูนย์ผู้นั้นศูนย์ผู้นี้อยู่ นี่แหละ ให้เข้าใจซะว่า ถ้าว่าเฮาสงบ อยากให้โดยสติโดยปัญญา อยากให้เห็นความจริง เสียงนั่นเนี่ย สมมุติว่าเฮานั่งภาวนาของเฮาเองอยู่นี่ จับลมหายใจนี่ พอตั้งแต่มันมีเสียงหมาเห่าวงงๆ ขึ้นนี่ บ่ต้องไปปรุงแต่งให้อยากให้มันเซาดอก เพราะว่ามันอยู่แต่มัน เสียงมันอยู่แต่มัน เฮาบ่ได้รำคาญในเสียง เฮาบ่ได้รำคาญในลมพัด รำคาญในเสียงกับแจ้ฮ้อง เสียงนก เสียงกา เสียงหยังก็แล้วแต่ เฮาบ่ได้สนมัน นั่นแหละเอิ้นว่าสงบแล้ว สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น สงบจากอารมณ์ที่ สงบจากอารมณ์อยากให้มันได้ดังใจนั่นเอง ก็ฮู้ยินอยู่เด้ล่ะ ปงปาง เปงปาง อิหยังก็ดี หมาเห่าหมากัดกันก็หูยินอยู่เด้ล่ะ แต่ว่าเฮาบ่ดึงเข้ามา เลยเอิ้นว่าสงบ สงบแบบนี้เด้ สงบแบบสมาธิ สงบแบบปัญญา ด้วยสติปัญญาของเฮาเอง คือการเห็นในสิ่งที่ตัวเองบ่คิดกังวลกับสิ่งเหล่านั้น บ่อยากให้สิ่งเหล่านั้นเป็นไปได้ดังใจที่เจ้าของเป็น ถ้าอยากให้มันเป็นไปได้ดังใจนั่น มันสิมีอารมณ์ความบ่พอใจเกิดขึ้นทันทีเลย เนี่ย จึงบอกว่าคำว่าสมาธิอันนี้นะ เฮาหมายเอา บ่มีอารมณ์ความรู้สึก ไม่มีอารมณ์ความรู้สึกจากสิ่งที่ได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้กลิ่น กระทบสัมผัส แค่รู้สึก ไม่คิดนึก ไม่ปรารถนาให้เป็นไปได้ดังใจตัวเองที่ปรารถนา บ่มี มีแต่รู้ รู้สึกทางกาย กระทบสัมผัสแบบใด เย็นร้อนหนาวก็รู้สึก เห็นทางตา กับเขาก็อยู่แต่เขา บ่ว่าสิเป็นต้นไม้ บ่ว่าเป็นสายไฟ บ่ว่าสิเป็นรถผู้นั้นผู้นี้ บุคคลผู้นั้นผู้นี้ สัตว์ต่างๆ ก็แค่เห็น บ่ว่าสิเป็นแค่ได้ยิน มันบ่ปรุงแต่งให้ไปเกิดความอยากได้ดังใจ นั่นมันสงบนะ มันเป็นจั่งซี้เด้ รูป รส กลิ่น เสียง สัมผัส กระทบสัมผัส รู้สึก ไม่คิด ไม่นึก ไม่ปรารถนา คำว่าไม่ปรารถนาคือให้เป็นไปได้ดังใจเด้ มันก็บ่มีอารมณ์ทันตัว ถ้ามันบ่ปรารถนาให้เป็นไปได้ดังใจแล้ว มันก็เป็นความสงบอันปราศจาก ภพก็บ่เกิดตัว ปราศจากความปรุงแต่ง เมื่อบ่มีความปรุงแต่งให้เป็นไปได้ดังใจแล้ว ภพก็ดับไป ภพย่อมดับไป คำว่าภพนี่เฮาเอาความรู้สึกเด้อ ความรู้สึกพอใจกับบ่พอใจผู้ใดก็เห็นหน้า ตัณหาคือความอยาก อยากได้ดังใจนั่นแหละ อุปาทานคือความยึด ยึดให้เป็นดังที่ตัวเองคิดไว้ อยากให้เป็น เอิ้นว่าทิฏฐุปาทาน ยึดอยากให้เป็นดังที่เคยได้ยินได้ฟังมาว่าเป็นแบบนี้ แบบนี้ แบบนี้ เนี่ย ยึด เห็นบ่ล่ะ แบบนั้น ยึดให้เป็นตามความพอใจที่เจ้าของอยากให้เป็น แล้วก็ถ้าบ่อาจสามารถที่ข่มตัวของได้ หรืออัตตวาทุปาทาน แสดงความรู้สึกออกมา แม้นบ่เว้าก็ซ่าง ความรู้สึกทางเฮาเนี่ย มีพอใจกับไม่พอใจสองอย่างเท่านี้แหละ ที่คนแสดงออกมา ส่วนความเป็นอุเบกขา มันบ่มีแนวแสดงอะนะ เพราะว่ามันบ่มีความรู้สึกในความพอใจและบ่พอใจ เข้าใจว่าจั่งซี้ จั่งซั้น อันนี้หมายเอาความหมายโดยสมาธิ ความหมายโดยฌานก็อย่างหนึ่งนะ เป็นการเพ่งอยู่ เพ่งอยู่ในสิ่งหนึ่ง อารมณ์ใดอารมณ์หนึ่งให้มันได้ เริ่มมีวิตกมั่ง วิจารมั่ง ปีติมั่ง สุขมั่ง เอกัคคตามั่ง เป็นผู้ละวิตกมั่ง วิจารมั่ง เหลือแต่ปีติสุขเอกัคคตามั่ง เป็นผู้ละปีติมั่ง เป็นผู้มีสติรู้อยู่ในอุเบกขามั่ง แต่ว่ามีความสุขรู้อยู่ซื่อๆ อยู่ในปีตินะ อยู่ในความสุขอันปราศจากอามิส บัดนี้เป็นผู้ละสุข เป็นผู้ละทุกข์ เลยเป็นฌานสี่ ดับเบิดเด้นี่ บ่มีร่างกาย บ่มีอิหยังเด้ นี่ฌานสี่ นี่ก็ต่างหาก แต่ว่าทั้งเบิดเหล่านี้เพื่อจะให้เกิดสมาธิเด้ เพื่อให้เกิดจิตตั้งมั่นในความสงบอันเป็นอุเบกขา ฌานกับสมาธิเสียดเจียดกันเด้ บ่แม่นสิ่งเดียวกันเด้ เข้าใจบ่ ฌานเป็นการเพ่งอยู่ทำอันใดอันหนึ่งเนาะ แต่ว่าสมาธินี่เป็นเรื่องของปัญญาพร้อม เป็นเรื่องการเห็น เห็นว่าสงบหรือบ่สงบนี่ บ่แม่นว่าเฮาต้องมานั่งหลับตาอย่างเดียว ก็เลยบอกว่าทั้งหลับตาทั้งลืมตาได้สองอย่าง อันนี้เห็นโดยทัศนะ หรือเห็นโดยความเห็น ความเห็นโดยความรู้สึกนะ คำว่าสติ คำว่าปัญญาคืออันเดียวกัน แต่ว่า นั่นแหละ แต่ก็เลยเอาแค่ว่า อยากเอาอารมณ์นั่นมาเทียบให้ฟัง มาเทียบให้เบิ่ง อารมณ์ของฌานสี่กับอัปปนาสมาธินี่ ให้มันมาเป็นหนึ่งเดียวกัน มันสิเป็นแบบใดนะ อัปปนาสมาธิ อัปปะแปลว่าหาประมาณไม่ได้ สมาธิแปลว่าจิตตั้งมั่นในความสงบอันหาประมาณไม่ได้ คำว่าหาประมาณบ่ได้ มันจะต้องบ่มีอารมณ์ ก็เลยเอาอุเบกขามาเพิ่มให้ทุกคนเข้าใจง่ายที่สุด แล้วเฮ็ดจั่งใดเฮาสิดับความรู้สึกนึกคิดเหล่านี้ได้ ก็เลยบอกว่าให้ทุกคนกลับเข้ามาหาลม ลมนั่นแหละเป็นที่รัดสั้นที่สุดแล้ว บ่มีหยังสิรัดสั้นเท่านี้อีก การละตัณหาและอุปาทานในขณะที่เกิดความรู้สึกอยากได้อยากดีมีเป็นนั้น พอใจและบ่พอใจนั้น เฮ็ดจั่งใดสิดับได้ บ่อาจสามารถดับได้ การให้เหตุผลเด้ คือคิดนั่นเอง บ่อาจสิดับได้เด้ ลมเท่านั้นเด้จั่งดับได้ เข้าสู่ลมปั๊บ มันจั่งแม่น เข้าสู่ลม ลมนั่นแหละเป็นที่ระงับดับเบิดทุกอย่างล่ะ ดับเวทนา โดยความพอใจหรือบ่พอใจก็แล้วแต่ ดับตัวนี้ ส่วนการดับเวทนาทางกาย ถ้าเข้าไปในฌานสี่ได้ มันก็ดับได้ เพราะว่ามันดับขาดสูญเบิดโลกแล้วอันนั้น ก็เลยว่า อยากให้ทุกคนแยกแยะให้เป็นเด้อ อย่าไปติดแต่โดยศัพท์ว่าการทำสมาธิต้องนั่งหลับตา เดินเฮ็ดหยังก็ว่าเดินจงกรม เดินจงกรม ก็เดินสมาธินั่นแหละ เดินหาความสงบ เดินหา หรือเดินทำให้ หรือเดินทำให้เกิดความสงบ จิตตั้งมั่น จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา ถ้าเว้าอีกศัพท์หนึ่งก็ว่า จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหวนี่ ผุทธัสสะ โลกธัมเมหิ จิตตัง ยัสสะ นะ กัมปติ อโสกัง วิระจัง เขมัง บ่มีความเศร้าโศกแม่นบ่ อโสกัง คือบ่โศกเศร้า วิระจัง ย่อมไม่หวั่นไหวกันนะ เขมัง เอตมังคลมุตตมัง นั่นแหละ เฮาก็สิหาจุดสูงสุดของคือความไม่หวั่นไหวกับสิ่งที่มากระทบกระทั่งกับเฮาเอง อุเบกขา บัดนี้ อุเบกขาก็สิ่งที่อุบัติกับเรานั่นแหละ แต่ว่าเฮาบ่มีความรู้สึก เลยเอิ้นว่าอุเบกขา สิ่งที่อุบัติขึ้นกับเรา แต่เราไม่มีความรู้สึกในความพอใจและไม่พอใจ เลยเรียกว่าอุเบกขา อุเบกมาจากไสก็ อุปติ คืออุบัติขึ้นนั่นแหละ อุปตินั่นแหละ อุบัติขึ้น เพื่อที่จะกระทบ แต่ไม่มีอารมณ์ความรู้สึก จึงเรียกว่าอุเบกขา เนี่ย สูงสุดอยู่ตัวนี้ ทั้งๆ ที่หลับตาและลืมตาได้บัดนี้ แม่นบ่ ถ้าว่าพระอรหันต์เพิ่นวางอุเบกขาได้ เพิ่นก็มืนตาอยู่เด้เนาะ เพิ่นก็ย่างไปพุ้นย่างไปพี้ ไปหั่นไปนี่ มานั่นมานี่ เทศน์เรื่องนั้นเรื่องนี้ เว้าเรื่องนั้นเรื่องนี้ ด่าคนวักวักวิกวิกเนาะ แต่ว่าบ่ได้มีอารมณ์เด้อ เข้าใจบ่ล่ะ บ่ได้มีอารมณ์เด้ บ่ได้คือคนกับคนด่ากันเด้ คนกับคนด่ากันนั่นน่ะ มันสูนเด้ รู้จักบ่ล่ะ ด่ากันนั่นน่ะ มันอยากได้ดังใจเด้นั่นน่ะ มีอารมณ์บ่พอใจอย่างรุนแรงเด้ มันจังด่ากันเปรี้ยงป้างเปรี้ยงป้างเขาเนาะ ผู้ใดก็เคยสูนตั๊ว เทียบเอา เฮ็ดจั่งใดเฮาสิระงับมันได้ ก็นี่แหละ จั่งว่าพวกเฮาจึงมีวิธีการฝึก ทำให้มาก ทำให้บ่อย ทำให้ชิน ถ้าทำให้มาก ทำบ่อย ทำให้ชินเหรอ จะก็เกิดความคล่องแคล่วและว่องไวในการที่จะดับจากเวลา จึงบอกทำให้เป็นดุจดังยานนั่นแหละ แต่ละคนแต่ละคนให้พากันเข้าใจดีๆ หลายคนตะกี้ที่บ่เข้าใจเรื่องสมาธินี่คือต้องนั่งหลับตา ต้องสงบแบบบ่หูยินหยัง ต้องบ่มีความอยากไล่ เห็นบ่ โอ้ย หนวกหูเด้ สูพากันเฮ็ดหยัง เหม็นหยังเด้ ผู้ใดกี่หยัง จูดหยังแน่นะ ความอันนั้นเป็นอารมณ์แหละ บ่ได้ฮู้จักละ อันนั้น แม่นบ่ แท้ที่จริงแล้ว ถ้าเฮามีสติ วินโย รวดเร็วทันการ จากการฝึกมาแล้วปุ๊บ กลิ่นมันก็อยู่แต่กลิ่นเด้ เฮาไปให้ค่ามันเฮ็ดหยัง เสียงมันก็อยู่แต่เสียง เฮาสิไปให้ค่ามันเฮ็ดหยัง รูป รส กลิ่น เสียง สัมผัสต่างๆ ถ้าเฮาบ่ให้ค่า อารมณ์ย่อมเกิดบ่ได้ เฮาจึงต้องมีการฝึก จับลมหายใจเด้อ ทรงฌานเด้อ เฮาทรงฌานนี่ทรงเพื่อหยัง ถ้าบ่ทรงเพื่อให้ถึงสมาธิ อันเป็นอัปปนาสมาธินะ บ่แม่นนั่งหลับตาเด้อ แต่ก็ตาม นั่นแหละ มันเป็นศัพท์มันซื่อๆ ดอก อันจั่งซี้ ถ้าบ่เว้าศัพท์มัน มันก็บ่จักสิเอาแนวใดมาเว้า เพราะคนมันติดศัพท์มาแล้วเนาะ ติดศัพท์ ติดการได้ยินได้ฟังผู้นั้นผู้นี้อธิบายแบบนั้นแบบนี้ แล้วก็การทำสมาธิเห็นตั้งแต่เขาไปนั่งนะ ก็เลยเข้าใจว่าต้องนั่งเนาะ ละออก นั่นแหละ ถ้าเฮาเริ่มต้นนั่งสมาธินี่ เป็นโลดแล้ว ถูกรายล้อมโดยอดีตเนาะ ความคิดนั่นแหละ อุ้ย ไหลเข้ามา ยิ่งหลับตายิ่งคิดมาก บาดนี้กูสิเฮ็ดแบบใหม่กันหน้าวะ สมาธิลืมตา จัก มืนตา ต้อมตาเบิ่งปลายจมูกเจ้าของ มันจั่งบ่ไปเสือกพุ้นเสือกพี้ ต้อมตาเบิ่งปลายจมูกเจ้าของ หายใจเข้าพุท หายใจออกโท จับจุดอุณาโลมให้มันได้ นั่น ปีติก็เกิดอยู่เด้ล่ะ เห็นบ่ล่ะ เนี่ย จุดอุณาโลมนี่แหละ ปีติเกิด มันเกิดแค่นั้นเด้ มันซ่าขึ้นเต็มหัวเลยบาดนี้ บางคนก็โยกพุ้นเด้ ว่าธรรมดาเด้ ทั้งๆ ที่มืนตานี่แหละ โยกหน้า โยกหลัง โยกซ้าย โยกขวา ถือเฮาทดลองมาเบิ่งเบิดแล้วล่ะ อิหยังก็ดี โยกบักแฮงๆ ก็มืนตาเบิ่งเลยก็ยังมี แต่ว่าบ่มืนแฮงเด้ ทรงอารมณ์ไว้ มืนตา โอ้โห โยกอีหลี ก็เอาความรู้สึกล่ะบังคับให้มันหยุด เนี่ย มันบ่ได้บังคับยากดอก เฮาก็ฮู้วิธีของมันเองอยู่แล้วล่ะ ผู้ใดที่มีอาการว่าโยก ว่าโยก ว่าสั่น ว่าคือสิลอยขึ้น ค่อยๆ ลืมตาเบิ่งเด้อ เป็นคือเก่า แต่ว่าบ่ลอยจริง ไอ้ที่คนลอยน่ะบ่ลอยดอก แต่ความรู้สึกมันหลอก มันลอยน่ะ อันเรื่องโยก โยกอีหลี โยกหน้า โยกหลัง โยกซ้ายขวา ค่อยๆ ลืมตาดูเด้อ ไผก็ดี จะไปสงสัยติดในอาการหลาย จะเอาแต่อาการมาคุยกันหลาย มันถิ่มบ่เป็น แล้วก็นักภาวนาทั้งหลายนั่นน่ะ ให้ถิ่มต่างๆ นานาในสิ่งที่เห็นโดยภายใน ภายในเนี่ย นิมิตทั้งหลาย รูป เสียง กลิ่น รส สัมผัสต่างๆ ที่เห็นโดยภายใน ภายในให้ถิ่มเบิดเด้ ออกมาแล้วก็แล้วไป เห็นก็เห็น เห็นก็เห็นซื่อๆ บ่ให้เห็นโดยมีอารมณ์ความรู้สึกกับมันเด้ แล้วไปอินเข้าไปกับเรื่องราวต่างๆ ถ้าเฮาเข้าใจคำว่า คือเฮาเบิ่งหนังนี่ ถ้าเฮาเบิ่งหนังแล้วเฮาบ่มีความรู้สึก บ่มีอารมณ์กับหนังนั่นน่ะ บ่เครียด บ่สูน บ่ดีใจไปนำพระเอกนางเอกนะ แต่ว่าบ่แม่นเจ้าของเฮ็ดได้ง่ายเด้เนาะ ถ้ากูบ่มันไปนำหนัง กูสิเบิ่งบ่เนาะ นั่นแหละมันหาอุเบกขาบ่เป็น บ่เบิ่งเด้ ถ้าบ่มัน เบิ่งเด้อ มื้อ สมมุติว่ามันเป็นหนังตอนนี่ จบตอน มื้ออื่นก็ลุ้นไว้เด้ เอ้ย นางเอกสิเฮ็ดจั่งใดน้อ ซอยนางเอกใดน้อ พระเอกใดน้อเนาะ จั่งซั้นเด้อ ถ้ามันบ่มันก็บ่เบิ่งดอก จั่งซี้แม่นอีหลี ความจริงก็เป็นจั่งซั้น ถ้าเบิ่งโดยบ่มีอารมณ์นะ มันต้องมีอารมณ์อินไปนำ ถ้านางเอกไห้ก็ไห้ไปนำเขาเนาะ ถ้าพระเอกอันสู้เขาบ่ได้ เขามีหลายคนจั่งซี้ กูจะเข้าไปตีนำเขาโลดเด้เนาะ นั่นแหละ เฮ็ดจั่งใดเฮาสิเบิ่งสิ่งทั้งหลายเหล่านั้น โดยบ่มีอารมณ์ความรู้สึกใดเนาะ พอใจและบ่พอใจ เนี่ยสิ่งที่เฮาต้องละ รู้ทันนั่นแหละคือละ รู้ทันเฮ็ดจั่งใดจั่งสิละได้ ก็ลมนั่นแหละ เว้าอีหยังก็ซ่าง สู้ลมหายใจบ่ได้จักอย่างคือเก่า ก็ไปตกลงนี่คือเก่าแหม นั่นแหละ ถ้าอานาปานสติยังก็ไล่ไปเถอะ สัมมาทิฏฐิ จนไปฮอดสัมมาสติ จนถึงสัมมาสมาธิ สตินั่นแหละสิเป็นตัวกั้นตัวกรอง จักละ เป็นตัวตรวจ เป็นตัวสอบ คำว่าสติ สัมมาสติ ส่วนสัมมาสมาธิอันรวมเบิดยอดของมันแล้วคือว่าเป็นถึงที่สุด คือไม่มีอารมณ์ความรู้สึกในความพอใจและไม่พอใจ เข้าใจบ่ แน่ เว้าก็เว้าวนอยู่อันเก่านี่แหละ บัดนี้ให้สังเกตเจ้าของไผก็ดี เมื่อใดที่เฮาคิดถึงอดีตก็ตาม แล้วเกิดความรู้สึกกังวล เศร้าหมอง คับแค้นใจ ไม่พอใจ แม้นอดีตก็ซ่าง ในขณะนั้น ถ้าเฮาตายในอารมณ์ความรู้สึกนั้นๆ อารมณ์ความรู้สึกที่ไม่พอใจปุ๊บ ไปนรกเลยเด้นั่น จักละ เมื่อใดบัดนี้ที่เฮาเกิดความรู้สึกที่พอใจ แต่ว่าเป็นเรื่องที่ไม่ถูกต้องโดยธรรม เป็นเรื่องที่บ่บริสุทธิ์โดยธรรม ถูกใจโดยว่าได้สมบัติอันนี้มาโดยการแย่งชิงหรือโกงเอา เมื่อนั้นเฮาก็ไปเป็นเปรตนะ มันพอใจในความโลภ จักว่า เปรต อสุรกาย หรือสัตว์เดรัจฉาน อยู่ประมาณนี้หนึ่งดิ แต่เมื่อใดที่เราคิดถึงสิ่งที่เป็นบุญเป็นกุศล อย่างเช่นว่า เฮาได้สร้างพระพุทธรูป ดีใจหลาย แบบคิดถึงแล้วก็ยิ้มดีใจ ถ้าตายในอารมณ์ความรู้สึกนั่นเด้ ก็ไปสวรรค์นะ เกิดคือเก่าเด้อเนาะ สองอย่างนี้เกิดเหมือนกันเด้ เฮาพอใจ เฮาได้ทำความดี เฮาได้ซอยเหลือคน จั่งซี้ก็เกิดสวรรค์ ดีใจว่าได้ซอยเหลือคน คิดถึงแล้วก็ดีใจ ได้ปล่อยปลา ได้ให้ทานใส่บาตร ได้สวดมนต์ หรือในขณะที่เฮาท่องจำบทใดบทหนึ่งในการสวดมนต์ก็ไปสวรรค์เด้ สมมุติว่าเฮาสวดธรรมจักรอยู่นี่ หัดสวดไป หัดสวดไป หัดสวดไปนี่ ปุ๊บเกิดมีง่าไม้บักใหญ่หักทับคอตายซ้ำ มันไปหุมมัววาบขึ้นอยู่เทิงสวรรค์พุ้นเด้ นี่แหละเปรียบเทียบแล้ว เปรียบเทียบอารมณ์เด้อ อารมณ์ตอนกำลังอินอยู่ในบทสวดมนต์นั่นน่ะ จักขุสมิงปิ นิพพินทติอยู่นี่ หังบ่แม่นบ้าไปเด้ หังบ่แม่นตาสิน อันบ้าอีกก็แบบหนึ่งเด้ อันนั้น ที่เฮากำลังมีความเข้าใจ ท่อง แม่นสิท่องซ้ำๆก็ซ่าง จักขุสมิงปิ นิพพินทติ จั่งซี้ ท่องซ้ำ ท่องซ้ำ ท่องซ้ำไป พอดีกับง่าไม้บักใหญ่ฟาดหัวตายซ้ำ ไปสวรรค์ ใช่บ่ ไปสวรรค์เด้นั่น นั่นแหละ จั่งว่าสองอารมณ์ที่เฮายังมีอยู่นี่ เว้าให้ชัดเจน เว้าให้ละเอียดคักปานนี้แล้วล่ะ พวกฟังอยู่ทางบ้านมันสิเข้าใจบ่เด้อเนาะ พวกฟังอยู่ทางนี้บ่เข้าใจก็คือ เฮาท่องซ้ำๆ เฮาท่องบทใดบทหนึ่งซ้ำๆๆๆอยู่จั่งซั้น ในคำเดียวนั่นแหละ ก็ไปสวรรค์ ถ้ามันตายตอนนั้น บัดนี้เฮา นี่พูดถึงที่เป็นเรื่องกุศล ถ้าพูดถึงเรื่องอกุศลบัดนี้ แม่นสิเป็นอดีต 10 ปีมาแล้วก็ซ่าง คิดยามใดเศร้าหมอง กังวลใจยามนั้นนี่ ไปนรกเลยเด้นั่นน่ะ เอาตัวใดไป เอาความรู้สึกในปัจจุบันนี่เด้ แต่ว่าล่ะ เอาความรู้สึกในปัจจุบัน มันบ่พอใจ มันกังวล มันอยากเป็นจั่งซั้น อยากเฮ็ดจั่งซี้ อุ้ย ใครกูเฮ็ดจั่งซั้นซะ ตะกี้นะ ตะกี้มันแล้วมันบ่มีปัญญา มันบ่สงบ มันเลยบ่ฮู้จักวิธีแก้เนาะ ถ้าสงบแล้วมันมีวิธีแก้เด้ เหมือนกันกับเฮาเห็นความคิดนั่นแหละ สงบแล้วเด้เฮาจั่งเห็น แต่เฮาเห็นแล้วเฮาสิหาวิธีแก้แบบใด เนี่ย นี่แหละสมาธิ แต่หลายคนที่ว่าบ่สงบ บ่สงบ มันบ่แม่นว่าพวกเจ้าต้องดับพึบเด้ แต่ว่าคนบ่เคยดับพึบมันรู้จักหยัง บ่รู้จักคือเก่าหั่นแหละเนาะ เฮาก็เว้าแต่ว่า เฮาก็เว้าว่าแต่เฮาเป็นเนาะ วืดเข้าดับพึบไปเลยนั่น ตัดขาดแล้วบ่มีหยังแล้ว ว่าง มันก็เว้าแต่ส่ำนั้น บ่มีผู้ใดเว้าความว่างได้ดอก มีแต่เปรียบเทียบแบบนี้ มีแต่ว่าดับพึบมั่ง ว่างอย่างยิ่งมั่ง บ่มีหยังเลยมั่งเนาะ ผู้ใดอธิบายรูปร่างของอากาศนี่ได้เอา ทั้งๆที่เฮาอยู่นี่เห็นกันอยู่นี่ เอา อธิบายนี่เอา ว่างแบบใด ว่างแบบนั้นแล้ว เป็นจั่งซั้น การสิตัดภพตัดชาติ ลัดสั้นเข้ามาที่ลมหายใจเด้อ ไผก็ดี ฝึกไว้ บัดแล้ว ถ้าเฮาฝึกจับจุดอนุโลมไปพร้อม เฮาสิเข้าใจโดยความหมาย แต่เฮาเฮ็ดชินแล้ว คำว่าจับจุดอนุโลม บ่แม่นว่าเฮาสิมาได้มีโอกาสได้จะนั่งอย่างเดียวแม่นบ่ล่ะ เฮาต้องมีการไปทำการทำงาน ขับรถขับเรือไปมั่ง อันนั้นอันนี้มั่ง เป็นหยังจั่งให้คนทรงตัวนี้เอาไว้นะ เพราะความตายบ่มีนิมิตหมาย ขี่รถไปดีชนกันตูมตายซ้ำ ไปจั่งใดซั่น มันต้องไปตามอารมณ์ที่ค้างอยู่ตรงนั้นแม่นบ่ อารมณ์ฌาน เพ่งอยู่ในอารมณ์อันเดียวนั่นแหละ มันก็ไปภพหมุนดี อันนั้น ในขณะนั้นเฮาบ่ได้มีความกังวล เข้าใจบ่ นิวรณ์นั่นแหละกังวลก็เลย อยากให้เว้าบาลีมึงบ่เข้าใจอีกเนาะ กังวลเพราะรัก กังวลเพราะเกลียด นี่จักว่าล่ะ กังวลเพราะทรัพย์สมบัตินั่นนั่นนี่ แต่ว่ามันบ่มี มันบ่มี พอดีตายปั๊ว ไปเลยเด้ พรหมเลยเด้นั่น แล้วเฮา คือเฮาฟังธรรมจั่งซี้อยู่แล้ว มันบ่ค้างอยู่หั่นดอก มันไปเลยอยู่แล้ว เพราะว่าเข้าไปพุ้นปุ๊บ การสิรู้แจ้งธรรม รู้แจ้งก็ตอนนี้ซะด้วยซ้ำไป เพราะว่าได้ตอนนี้ไว้แล้ว จักบ่ ได้ตอนนี้ไว้แล้ว ถ้าจะได้หยัง รู้หยัง เห็นหยัง ต้องได้แต่ตอนเป็นมนุษย์พี้เด้ คือมันมีต้นทุนแต่พี้ แต่มันไปตกค้าง พวกเทวดาอินทร์พรหมทั้งหลายเขาบรรลุธรรม เพราะว่าเขามีต้นทุนจากมนุษย์ไปแล้ว อยากว่า เหมือนกันแหละครับ พวกเทวดาทั้งหลายจะมาเกิดเป็นมนุษย์ เขาก็มีต้นทุนไว้แต่มนุษย์คือกันเด้ มันจั่งได้เฮ็ดจากมนุษย์คือกันเด้ จั่งไปเป็นเทวดา ถ้าเศษกรรมยังบ่มีมาก จั่งได้มาเกิดเป็นคนเด้นะ ทุกอย่างก็สะสมเอาแต่ตอนถือเป็นคนพี้เด้อ พวกเจ้าทั้งหลายเอ๋ย เทวดาคิดเอาอยู่ซื่อว่ามันสิได้เป็น มันบ่ได้เป็นเด้ ด่าคนผู้นั้น ลักของผู้นี้อยู่ ตายแล้วกูสิไปเป็นเทวดา บ่มีทางก็แล้วกันนา แต่ว่าสั่งสมทานมั่ง สวดมนต์มั่ง ศีลมั่ง มาภาวนามั่ง สะสมสิ่งเหล่านี้จนเกิดความเคยชินเด้ มันยังเป็นของมันเอง เว้าอันใดก็มีแต่บังคับคนให้ไปนิพพานอย่างเดียวเนาะ มีแต่ว่ากลับมาลม กลับมาลมอย่างเดียว บางพวกแล่นมาเฮ็ดจั่งใดสิรวย คนยืมหนี้ยืมสินไปเฮ็ดจั่งใดสิได้คืน เบิ่งดู ฝันว่าเฮาสิไปเป่าให้ผู้ใดเอาของมาคืนเฮาได้เนาะ เจ้าก็อยากได้ตั๊ว เนี่ย ข้อยยังบ่อยากได้อีหยัง แต่วัดนี่ข้อยก็บ่อยากได้ ข้อยมันคือจั่งได้อยู่ซั่นเนาะ ก็มีแต่บอกว่าถ้าพวกเจ้าอยู่ในลมหายใจได้ทั้งเบิดนั่นน่ะ พวกเจ้าสิได้เบิดทุกอย่าง บ่เข้าใจเด้ กึ่งอยู่หั่นแหละ มันคือบ่ได้ซั่น โอ้โห ฟาดปากบัด กึ่งอยู่หั่นแหละ เอ้า คือบ่ได้ นั่นก็มีเนาะ อยู่ในลมหายใจได้ ดับตัณหาและอุปาทานได้ มันก็ได้ทุกอย่างนั่นแหละ มันทั้งว่าอยากได้ ถึงสิเอามาหยัง วัดนี่ก็บ่อยากได้ นี่ หยังๆก็บ่อยากได้ มันคือได้ซั่น มันเป็นจั่งซั่นแหละ แต่ของดับตัณหาบ่ได้ มีแต่ขวนขวายและแสวงหา เกิดอารมณ์ เวลาบ่ได้ดังใจ สูนใส่มัน สูนใส่มันนี่ ขึ้นโรงขึ้นศาล แตกแขนงออกไป ทับความสงบเจ้าของได้เลย บ่จักหยังเลยเด้ บางคนก็มาเพื่อจังซั่น มาเพื่อสิให้เฮาเสก ให้เฮาไปทวงหนี้ให้ ให้เฮาไปซ่อยขายของ อยากว่าล่ะ แนวนี้หลาย อยากได้อัน บ่มีของดีบ่อาจารย์ ก็ยังว่าลมหายใจหั่นเด้ของดีซั่น ยังบ่เข้าใจอีกเด้ ถ้าลองบ่มีลมหายใจเบิ่งดู มึงบ่ตายโลดเนาะ บ่ดีโลด เขาบ่เข้าใจ บอกอยู่ในลมหายใจเด้อ พุทโธเด้อ นั่น เขาอยากได้เป็นก้อนขอรอแกแหละ อยากได้ล่ะ คือขี้หมาเนี่ยนะ ก้อนขอรอแกแหละ แต่อันนั้นแหละจั่งเอิ้นของดี ผีบ้าบ่ นั่นแหละ หลายอย่าง ผู้ใดสิอยากระงับเบิดทุกอย่างได้ ให้อยู่ในลมหายใจ ให้ฟังไว้ให้ดี เห็นหยังกะซ่าง บ่เป็นของจริงจักอย่าง รู้หยังกะซ่าง บ่เป็นของจริงจักอย่าง ในขณะที่นั่งก็ตาม แม่นยืนเดินนั่งนอนก็ตาม ถ้าผู้ใดอยากเข้าใจคำว่าปัจจุบันก็คือลมหายใจนั่นแหละ ถ้าอยู่ในลมหายใจได้นั่นแหละ คือปัจจุบันเป็นแบบนั้น แล้วก็ว่างก็ว่างแบบนั้น คำว่าแบบนั้นมันแม่นบ่น้อ ภาวนาอยู่คือยังคิดพุ้นคิดพี้ก็ว่าไปอีกแล้วเนาะ มันบ่เคยเข้าเนียนกันกับเป็นหนึ่งเดียวกันได้ มันเลยอธิบายยากว่ะเนาะ ก็อธิบายบ่ยากดอกว่า แต่ว่าย้านคนบ่ได้แหม แต่ว่าย้านคนบ่ได้ก็บ่มีอารมณ์ดอกว่า ก็ซ่างแล้วเฮือนกูคือเก่าหั่นล่ะ เฮ็ดเอาเองคือเก่าอยู่แหม มาเถินยายน่ะมานั่งเถาะ คิดพ้อแล้วบ่นี่ ว่ามื้อนี้เขากำลังฟังอิหยังอยู่นี่ เซ็กเง็กเซ็กเง็กอิหยังอยู่หั่น มีสมองจักหน่อยอยู่บ่เดี๋ยวนี้ มาบัดนี้ จะใส่สมาทาน เอาสมาทานซะ